안녕하세요, 라이더 진입니다. 여러분은 라이딩 중 펑크가 난다면 어떻게 대처하시나요? 가까운 수리점을 찾으시나요? 그런데 만약 가까운 수리점이 없다면 출장 수리조차 2-3시간을 넘게 기다려야 한다면 어떻게 하시겠습니까? 그렇게 우리는 펑크 수리킷을 가지고 있어야 하고 펑크 수리를 할 수 있어야 합니다. 이런 장거리 투어 도중이나 좀 오지 같은데 이런데 갔을 때 펑크가 나는 난감한 상황을 경험해 보신 분이라면 다들 수리킷을 하나쯤은 가지고 다니시고 펑크 수리를 하실 수 있을 거라고 생각합니다. 하지만 펑크 수리를 미리 배워둔다면 이런 난감한 상황에 처할 일도 없겠죠. 그리고 투어 도중 난감한 상황에 처해 있는 다른 라이더도 제가 펑크 수리킷을, 우리가 펑크 수리킷을 가지고 있다면 도와줄 수도 있는 거고요. 자, 그럼 펑크 수리를 하러 가보실까요? 이거는 제가 평상시에 항상 가방이나 오토바이에 가지고 다니는 펑크 수리 킷입니다. 한번 열어볼까요? 자, 이렇게 펑크 수리를 할 수 있는 지렁이라고 하죠. 일명 지렁이. 이거는 펌프입니다. 에어펌프, 에어맨 에어펌프. 시가잭이나 이런 기타 잭류를 이용해서 가동을 할 수 있어요. 그리고 박힌 이물질을 뽑아낼 때 쓰는 리퍼, 그리고 롱노즈 작은 걸로 하나씩 가지고 다닙니다. 그리고 이거는 그 펑크난 구멍을 넓혀줄 때 사용하는 약간 드릴 같은 거죠. 그리고 이거는 펑크 지렁이를 삽입할 때 쓰는 도구입니다. 이렇게 해서 쭉 하고 넣는 거죠. 저는 이렇게 항상 가지고 다니고 있습니다. 자, 그럼 제가 항상 가지고 다니는 이 펑크 수리 킷으로 펑크를 한번 떼어보도록 하겠습니다. 자, 그럼 펑크 부위를 찾아야겠죠. 이렇게 보기 쉽게 돼 있는 경우라면 금방 찾을 수 있습니다. 하지만 이렇게 박혔다고 해서 여기가 펑크가 난 게 아닐 수도 있어요. 겉에만 박혔을 수도 있거든요. 그러니까 그때는 이미 바람이 빠진 상태이기 때문에 먼저 바람을 넣어줍니다. 이렇게 펌프를 보통은 차량에 시가잭이 있으면 시가잭을 이용하시는데요. 지금은 차량이 없는 상태니까 저는 이 집게를 이용하겠습니다. 집게를 연결해 주고요. 플러스는 항상 빨간색이 플러스입니다. 플러스 자리 연결하시고 마이너스 연결해 주시고요. 이렇게 연결된 상태에서 꺼내서 공기주입구 보이시나요? 공기주입구 캡을 여시고 연결을 해줍니다.
직선선까지 공기압을 넣어줍니다. 어느 정도 채워졌다 싶으면 꼽아둔 상태로 그대로 드시고, 다시 펑크 수리 부위로 합니다. 이게 여기에 박힌 것 같은데요. 이때 확인을 해보려면 물을 뿌리거나 해야 되는데 노상에는 물이 없잖아요. 뭐 물론 제가 가지고 있을 수도 있는데, 그럴 때는 그냥 뭐 침이라도 발라보시든가 그런 식으로 해서 확인을 합니다. 자, 제가 보여드리는 상황에서 침을 바르기는 좀 그래서 물을 가지고 왔습니다. 물이라도 있으면 어떻게든 이렇게 뽀글뽀글 올라오는 걸 보이실 수 있을 거예요. 이렇게 묻혀보시면 요 뽀글뽀글 올라오는 거 보이시나요? 자, 여기 뽀글뽀글 보이시죠? 이렇게 뽀글뽀글 올라오는 기포를 확인하시면 이제 펑처 부위는 일단 한 군데는 확인이 된 겁니다. 한 군데는 확인이 됐고요. 그러면 이거를 빼야 됩니다. 빼실 때 주의하셔야 될 점이 하나 있습니다. 빼실 때는 꼭 이게 박힌 방향을 보셔야 돼요. 그래서 그 박힌 방향 그대로 구멍을 넓혀준다 생각하시고 툴을 집어넣으셔야 돼요. 이게 지금은 제가 보여드리기 위해서 똑바로 직선으로 박았지만 이게 항상 직선으로 박히라는 법이 없거든요. 이게 사선으로 박힐 때도 있어요. 근데 사선으로 박힌 걸 이런 식으로 사선으로 이렇게 박혔는데, 이거를 지렁이 패치를 직선으로 꼽으면 이거는 구멍을 2개 내는 것밖에 안 돼요. 그렇기 때문에 항상 빼실 때 박힌 방향을 잘 보셔야 됩니다. 먼저 이 지렁이 삽입 툴에 지렁이를 꼽아줍니다. 제 거는 하도 오래 가지고 다녀서 지렁이가 좀 말랐네요. 말랐지만 아직 쓸만한 것 같습니다. 자, 이렇게 지렁이와 삽입 툴이 준비가 되어 있으면 여기다 우선 꽂아줍니다. 접착력이 원래는 떨어지지 않게 장갑을 안 끼고 하시는 게 더 좋은데, 이렇게 해서 딱 중앙에 오게, 정중앙에 오게 이렇게 설치를 하시면 됩니다. 설치를 해서 미리 이렇게 준비를 해 두시고요. 준비를 해 두시고, 그 다음에 요 구멍 넓히는 툴을 준비를 합니다. 자, 준비가 된 상태에서 빼줍니다. 새는 소리 들리시죠? 자, 하신 다음 얘로 다시 막아줍니다. 막으신 다음 이런 식으로 돌려가면서 구멍을 한 번 정도만 딱 하시면 되는 것 같아요. 왜냐면은 이게 구멍이 계속 좀 넓히시면은 넣을 때는 쉬운데, 지렁이를 넣을 때는 쉬운데, 넣을 때 쉽다는 거는 지렁이가 빠질 때도 쉽게 빠진다는 소리예요. 그렇기 때문에 좀 빡빡하게 지렁이가 들어갈 수 있도록 한 번 정도만 하시는 게 좋은 것 같습니다. 그래서 다시 그대로 빼줍니다. 자, 손으로 한번 막아주시고, 지렁이를 넣습니다.
이게 지렁이가 넣기가 상당히 쉽지가 않아요. 쉽지 않은데 이렇게 돌려가면서 넣으시면은 그래도 그나마 좀 잘 들어가는 것 같습니다. 자, 들어가죠. 이때 주의하실 점이 타이어에 공기가 너무 없으면 이게 누르면서 이게 타이어가 쑥쑥 들어가 버리잖아요. 그러면서 지렁이가 안 들어가요. 그때는. 그러니까 타이어에 너무 바람이 없다. 그럼 펌프를 작동시켜서 바람을 좀 채워놓고, 좀 빵빵하게 채워놓고 넣으셔야 돼요. 그래야 이게 힘이 제대로 가해져서 잘 들어가요. 자, 지금 벌써 많이 들어갔죠? 이제 어느 정도 들어갔다 싶으면은 이때 조심하셔야 돼요. 너무 쑥 넣어버리면은 지렁이가 그대로 쑥 들어가 버리거든요. 그러니까 조심조심. 자, 요 정도 해서 뽑아내시면 됩니다. 나왔죠? 이게 남은 부위가 너무 길면은, 길어서 이게 브레이킹이나 뭐 이런 거 하면서 지면하고 마찰이 이렇게 있잖아요. 지면하고 마찰되면서 빠져버리거나 할 수가 있기 때문에 너무 길지 않게, 제가 봤을 때는 한 5mm에서 1cm 이 정도만 튀어나와 있으면 좀 괜찮은 것 같아요. 너무 길게 튀어나와 있다 생각되시면은 니퍼나 가위 같은 걸로 잘라 주시면 됩니다. 이렇게. 자, 이제 잘 떼어졌나? 물을 묻혀서 한번 확인해 보시고요. 잡고 한번 쉽게. 잘 떼어졌네요. 자, 이렇게 잘 떼어졌으면 이제 적정 공기압을 넣고 출발하시면 되는데, 그 전에 다른 부위에도 펑크가 있나 없나 한 번은 체크해 주세요. 이렇게 오늘 펑크 수리에 대해서 배워봤는데요. 이렇게 아까 제가 보여드렸던 대로 타이어의 가운데쯤에 난 펑크 수리는 지렁이 수리도 괜찮은 것 같아요. 하지만 중앙에서 벗어난 부분에 펑크가 났다거나, 아니면 나는 좀 고속주행을 많이 한다, 아니면 타이어를 간지 얼마 되지 않았다, 이랬을 경우에는 지렁이는 좀 셀 확률이 있으니까요. 아니면 고속주행 중에는 빠질 확률도 있습니다. 그거는 제가 겪어봤기 때문에 잘 알고 있습니다. 그렇기 때문에 요럴 때는 이 버섯 패치, 요거를 버섯 패치라고 하는데요. 버섯 패치 보이시나요? 버섯 패치로 펑크 수리를 하는 걸 추천드립니다. 이 버섯 패치는 타이어를 벗겨서 다시 휠에서 탈착을 해서 안쪽에서부터 이렇게 떼우는 방식이거든요. 그러니까 그거는 그쪽 부위에 다시는 펑크 날 확률이 정말 많이 줄어드는 수리법이죠. 그러니까 그런 상황에 계시는 분은 이런 버섯 패치 수리를 추천합니다. 자, 이상으로 펑크 수리에 대해서 알아봤습니다. 구독과 좋아요는 저에게 큰 힘이 됩니다. 라이더 진이었습니다. 감사합니다.